이거 한번 잡아주세요. 6개가 있어. 루버창 6개. 근데 운이 좋은 거죠. 연휴 전에 다 잡은 거예요. 연휴 전에. 3일 동안 계속 전화 오더라고. 루버창 시공만 6개가 잡혀있다고 합니다. 아무것도 안 해. 루버창만 전화. 얘도 올래? 1시간 좀 걸린대요. 네, 그래가지고 제가 그냥 사진 찍어 주기로 했어요. 또 늦은 벌로 사진도 찍어 드리고 해야지. 늦은 벌로. 늦잠 잠 버리니까. 이거 버리는 거예요? 네. 오.